బీసీ సంక్షేమ శాఖ మంత్రి పొన్నం ప్రభాకర్ పై బండి సంజయ్ అనుచిత వ్యాఖ్యలకు నిరసనగా వేములవాడ పట్టణంలో తెలంగాణ చౌక్ వద్ద బండి సంజయ్ దిష్టిబొమ్మను కాంగ్రెస్ పార్టీ ఆధ్వర్యంలో దహనం చేశారు. అనంతరం స్థానిక పోలీస్ స్టేషన్లో బండి సంజయ్ పై ఫిర్యాదు చేశారు. బండి సంజయ్ వెంటనే క్షమాపణ చెప్పాలని డిమాండ్ చేశారు. ఈ కార్యక్రమంలో పట్టణ కాంగ్రెస్ పార్టీ అధ్యక్షులు చంద్రగిరి శ్రీనివాస్, జనరల్ సెక్రటరీ కనికరపు రాకేష్, నాయకులు చిలుక రమేష్, కూరగాయల కుమరయ్య, పులి రాంబాబు, పుల్కం రాజు, పార్టీ నాయకులు కార్యకర్తలు పాల్గొన్నారు. ब्रो आग अटे आग రోజున బండి సంజయ్ గారు మా మంత్రివర్గుల మీద నీచంగా మాట్లాడినందుకు బండి సంజయ్ చెప్పుతో కొట్టుకుంటూ ఈరోజు వేములవాడ పట్టణంలో దిష్టిబొమ్మ దానం చేయడం జరిగింది. అదే బండి సంజయ్ జాగ్రత్తగా మాట్లాడు, ఒక పద్ధతిగా నేర్చుకో. నువ్వేదో రాముడి పేరు కానీ ఎవరి పేరు పెట్టుకొని బీజేపీ ఒక శివయాత్ర లెక్క చేస్తుంది. ఇక ముందైనా కానీ పొన్నం ప్రభాకర్ గారి మీద వారి కుటుంబ సభ్యుల గారి మీద నేను నీచమైన మాటలు మాట్లాడితే చెప్పుతో పళ్ళు రాలగొడతామని చెప్పి మేము నిర్ణయిస్తున్నాం. మొన్నటి రోజున మంత్రివర్యులు శ్రీ పొన్నం ప్రభాకర్ గారి మీద బండి సంజయ్ ఎంపీ గారు అనుచిత వ్యాఖ్యలు చేసిన సందర్భంగా మేము దాన్ని కాంగ్రెస్ పార్టీ తరఫున తీవ్రంగా ఖండించుకుంటూ బండి సంజయ్ ఖబర్దార్, నువ్వు కాన్స్టిట్యున్సీకి చేసిన సేవ ఏందో దాని డెవలప్మెంట్ ఏందో మాట్లాడాలి తప్పితే వ్యక్తిగత. బండి సంజయ్ కుమార్ గారు మతిస్థిమితం కోల్పోయి ఏం మాట్లాడుతుండో తెలియక పొద్దున్న లేతనే భారత్ మాతాకి జై, పొద్దున్న లేతనే మహిళలు జాగృతం కావాలని చెప్పి మాట్లాడే ఒక వ్యక్తి మరి ఈనాడు అనుచితమైన వ్యాఖ్యలు చేస్తూ ఈ మహిళా లోకానికి తల వంచే విధంగా, మహిళా జాతిని తక్కువ చేసే విధంగా, పేరుకు ఏదో అన్నట్టుగా ఆయనే మరి మతి కోల్పోయి మాట్లాడుతుండు. పార్లమెంటు సభ్యులు మరి మాజీ పార్లమెంటు సభ్యులుగా ఉండి తెలంగాణ సాయుధ పోరాటంలో మొన్నటికి మొన్న మరి అనేక విధాలుగా పడి తప్పిస్తున్నటువంటి ఒక పార్లమెంటు సభ్యులు మరి ఇప్పుడు రవాణా శాఖ మంత్రి వర్యులు వారిని పట్టుకొని వారికి దైవభక్తి లేని చెప్పి మాట్లాడడం, వాళ్ళ తల్లి గురించి హేళనగా మాట్లాడడం, ఇదేనా నువ్వు నేర్చుకున్నది? ఒక్క పైసా కూడా ఇక్కడ పెట్టి అప్పుడు చేసింది లేదు. నువ్వు బేషరతుగా బిడ్డ, నువ్వు బేషరతుగా మహిళా జాతికి నువ్వు క్షమాపణ చెప్పాలి, ముక్కుకు నాలుగు రాయాలి, లేకపోతే మేము